অপচয়কারী অইলা গিয়া শয়তানর বন্ধু। আমি কিতা টেকা পয়সা এমনে খরচ করি জানি? সিগারেট একটা ফালাইয়া গেছে গি, ইয়া আল্লাহ, কিতা করতাম? আস্তা সিগারেট। কাম নাই, ইগু রাইত খাইমুনে, আস্তা আছে। অনো হতো দেখি কুনুগুরে পাইলে খুজিয়া মারি দিমু। ও দেখো, যা লাগি যত তারে পাইলাম কত। ও মন্তাজ আলী বন্ধু, কিতা কররায়? চুরট খাইরায় নি? বন্ধু, ইগুর গতর ঠান্ডা অই গেছে, ও অগুরে আগুন লাগাইয়া হে দিরা। ও আচ্ছা, বড় ভালা কাম কররায়। টান দেও, টান দেও, নাইলে নিবি যাইবো। আর জিজ্ঞ দি না পারলে আমারে দেও, আমি সাথ দেই তুমি বন্ধুরে। নিবতো না, এগু সিগারেট। হ্যাঁ? সিগারেট খাইরায় নায় নি? আচ্ছা বন্ধু মন্তাজ আলী, সিগারেট তো বাক্কা কয়দিন ধরি খাও নায় নি? কেনে, তুমি কিতা খানি বাদ দিলাইছো না কিতা? ধরিয়া নিতায় পারো, খাওয়া ছাড়ি দিছি। অখন আর নিজর পয়সা দি লইয়া খাই না, ফুয়াইন্তে গালিয়াইন। আর ও তুমার লাখান বন্ধু বান্ধবে পাইলে জুরে খাবাইলে। একটা দিন তার লাগি সুখ টান দিতাম পারি না, আইজ না খুজা পর্যন্ত সিগারেট দিতাম নায়, দেখি খাস কিলা। কিতা বা, হেরান অই গেলায় না কিতা? ওবা ফালাই দেও নাইলে। কিতা ফালাই দিতাম? দেখো। এখনো সুখ টান দিছি না। বুঝছি, বুঝছি, বুঝছি। এরে হুনো, ই যে বয়স, আস্তা সিগারেট খাওয়া ঠিক নায়। ফালাই দিও, বুঝছো নি? কারণ সিগারেটর ওই যে গুলা সাইড, অউ সাইডে বিষ থাকে, হকলে ছাড়তে পারে না। এরে বা কটাই ভাই, হুনো, বাজি করি মাত না। এরে, তুমার তো পয়সার অভাব নাই, ইলা না খুজিয়া লেজারতর লাখান কিনিয়া খাইতায় পারো না নি পয়সা দি? হায় রে হায়, তোর মনো অয় ইয়াদ না, কানর তালু গেছে গি বন্ধু। অউ নু কইলাম না নি, ফুয়াইন্তে নু নিষেধ দিছইন, সিগারেট খাইতাম না। অউ তুমরা লাখান পাইলে কইলাম না নি, জুরে খাবাইলাও, এর লাগি খাইবে। ছাড়তামও পারি না। তে তো আর বাদ দিলাইতায়, ই আমরা আগু না খাইলে কিতা? এমলা নি, দেখি চাই টান মারি। কিলা, টেঙ্গা লাগে নি? ওই যে কইলাম না নি, খোসা জাগাত আইছত। মরি যাইবে, হাটো ধরাইলিবে, হাটো ধরাইলিবে। হালা, ভাই খাই, দুই টান দেই। হায় রে হায়। আমি সব সময় আছি তুমরা লাখান মানষর উপকার করাত। আস্তা একটা খাওতে আমরা মরি যাইবায় বা। হালা। মরতাম নায় রে বাবা, আমার সিগারেট দেও। তুমি তো দুই টানে একবারে জাগাত লাগাই দিলে, আমি একটা সুখ টান দেই রে বা কটাই ভাই। ইটা সুখ টান না, ইটা অইলো দুখ টান। আস্তা জীবন দুখে মরবায় মে। তে আর অখন যাইগি। ও বা, হুনি যাও তে। ও কটাই ভাই, সিগারেট দিয়া যাও তে। ইয়া আল্লাহ। ও নাকি তোর আমলাটা। এরে হুন, তোর যে দুই টান মারছি, ফটো সিগারেট একটা পাইছি, ওগু। তাই তো ইয়ে সাঞ্জা বাদ দে। আইয়া আল্লাহ তোর ও ভাই, ও ভাই, ও ভাই, তুমি নিয়া তুমার হারাই দেও, ওই তো তলাত লাগাই দিছো, ইখান কিতা আর খাইতা? ইয়ো না, খাবার তো খাবে। ইয়া আল্লাহ। বাবা। অত বড় বিয়া আমল রে, শুনা সারা শেষ একটা লইতাম অইবো। পপি, ও পপি। কিতা অইছে? ডাকরায় কেনে? আব্বা ঘরো নি? না, তাইন তো ঘরো নাই। কিতা অইছে বেটা? কিতা আর অইতো গো? মনাইয়ে ফটো পাইয়া নানি বিচার দের। হে তার হউররে লইয়া খানিত বইছিল। আব্বার কারণে খাইতো পারছে না। খানিত উঠা লাগছে। ছি, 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 ই কিতা মাতো? ও, তোর বাপরে কিতা আমরা ঘরো খানি দেই না নি বেটা? হুনো গো আম্মা, খালি তুমার তানোর মুখে দিছে নানি আমি ইকানো আছি। নাইলে কুন দিন আমি চাকরি ট্রান্সফার করি অন্য কানো গেলাম কিনে। অইছে, তুমি আর ই মাতো যাইও না। আমরা যুদি না থাকতাম, তে আব্বায় আরো বেশি করলা নে। ওই রে পুত, তোরে ডরাইয়া তাইন আরো কম কররা। কই ডরাইলা তে? প্রত্যেকটা দিন তানোর বিচার হুনা লাগে। হুনো গো আম্মা, তানরে বালাইলাই বুঝাইও, নাইলে কুন দিন আমি নানি কুনু অঘটন ঘটাইলিমু। অইছে, তুমার মাথাখান তো এখন ঠান্ডা করো। যত অউক, আব্বা আমরার মুরব্বি। মুরব্বি নানি? তাইন মুরব্বির কাতারো রইলা নি? তাইন একটা দিন বুঝে নিতা? অইছে রে বাপু, তাইন আইলে আমি বালা করি তাইলে বুঝাইয়া কইমু নে রে বা। তুমি তো হামেশা খালি কও বুঝাইয়া কইমু নে, বুঝাইয়া কইমু নে। তুমারে বুঝাইন নি তাইন? অইছে গো আম্মা, প্রত্যেকটা দিন তাইন আইয়া বাড়িত চিল্লাচিল্লি করইন। হিদিন বুলে তাইন কলিগর সামনে মনাই ভাইয়ে বেইজ্জত করছে। হুনো গো মাই, তুমার তানরে নানি মনর দুঃখর কথা সবসময় কই না। কিলা কইতাম কও চাই, হেষে তুমরা কষ্ট পাইবায়, এর লাগি আমি নিজে সহ্য করি বই থাকি। সহ্য যখন করছো, আর একটু সহ্য করো, আব্বা এমনেও ঠিক অই যাইবা। অইছে, আর চিল্লাইও না, বাড়িত আইছো আস্তা দিনে, আও ঘরো আও। আচ্ছা, যাও আটো। আব্বারে একটু বালা করি বুঝাইও, বুঝছো নি? তানোর যন্ত্রণায় মন মেজাজ ঠিক থাকে না। দেখো চাই, ই মুরব্বিরে লইয়া কিতা যে করতাম, তানে লইয়া আর পারলাম না। এ, হুনো তে, অইছে তে, অত রাগ করিও না, আম্মায় তো গাইলে আইলে এমনেও। রাগ করতাম না আমি, কও চাই। তানোর যন্ত্রণায় আর সহ্য করা যায় কিচ্ছু, কিচ্ছু বুঝইন না। অত করি বুঝাই, তার বাদেও বুঝবা না। বুঝবা নে, একবার এমনে বুঝবা নে। বুঝবা, হুনো এক কাম করি। ইতা তানরে বুঝাইয়া কাম অইতো নায়। আমার চাকরি ট্রান্সফার করি সিলেট যাই। ও আর অখান মাতিও না, আব্বা আম্মারে কই থইয়া যাইতায়? অখান কইরা নে, আব্বা আম্মারে কই থইয়া যাইতায়? তারা কিতা আমরার চিন্তা করইন নি? তারা যদি একজারা মান সম্মানর চিন্তা করতা, তে তো আব্বা ইতা করলা না নে। অইছে গো, আর রাগ করিও না, আর কত রাগ করতায়? তুমি নু কইলায় আমরার বাড়িত লইয়া যাইবায়। চলো, আমরা ফাকাই আই, ফাকাই আইলে তুমার মন ভালা অইবো। আইও, সোনা নু, আইও রে গো। কিতা কইলায়? ফাকানি যাইতায়? আগুনর মাঝে নানি পেট্রোল ছিটা দিরায়। অখন মিজাজ গরম আছে, ইতা কইও না। কইলাম নু, ফাকাই আইলে মন ভালা অইযিবো। আর চিল্লাচিল্লি বন্ধ করো, অখন ফ্রেশ অও, অইয়াও, রেডি অও। আমরা বাড়িত গিয়া উড়ি আইয়া। বুঝছি, তুমিও সুযোগ পাই দিছো, ছাড়তায় না, যাওয়াও লাগবো না নি? আহা, বউর লগে আবার রাগ করো নি? আও না, প্লিজ, আইও রে গো, আও, আও। আচ্ছা, হুনো, হুনো, হুনো। আজকে যাইতে পারতাম না, আগামী শুক্রবারে লইয়া যাইমু, ঠিক আছে? প্রমিস? প্রমিস। দাও, তখন না। আচ্ছা, ছাড়ো। এরে হুনো। মাইজি গো, ও মাইজি, তুমি আমারে থুইয়া পান খাইতে আছলায় নি? জর্দা চুন লাগাইয়া কি? ও মাতই! জি। কিতা হলো? পান খাইরায় নি? জি চাচা, আপনে কইতো নি চাচা, জি। ওই, ঘরো ভাত খাইয়াউ দৌড়িয়া বারইছি মন্তাজরে ধরার লাগি। বউয়ে করইয়া পান লইয়া ডাকের, খাইছি না, বুঝছো নি? কইছি ভালা লাগের না, যাগি, বুঝছো নি? আচ্ছা, আচ্ছা। আমিও ভাত খাইয়া, পান আতো লইয়া, চুন-উন লাগাইয়া, আইছি রইদ তাপাইমু আর পান খাইমু বা। আচ্ছা। কটাই চাচা, কিতা বা? তুমার কিতা বমির ভাব করের না কিতা? ওই বেটা, ওই যে ভাত খাইয়া পান খাইছি না, মনো কয় এর লাগি বমির ভাব করের। এক কাম করো বা, বাড়িত গিয়া খাইলাও, বাড়িত গিয়া খাইলাও। ই কিতা বা লাগাইলা? বমি কিতা আমার উপরে ছাড় দিবায় না কিতা? না বেটা, উপরে ফালাইতাম না। কইতাম চাইরাম যে বমির ভাব করের। এক জেরা পান যুদি পাইলিতাম কুনুখানো, তে মনো কয় দাঁতো ফালাই দিলে আর বমি অইলো না অনে। গুলামর পুয়ায় মরবো, তবু খুঁজতো না। আমি রে বাবা, তুমারে দেওয়াত নায়। ও মাতই, হ্যাঁ? কিতা চিন্তা? কুনুবায় পাইতাম না নি এক জেরা? অইছে রে বাবা, আমি বুঝছি, বুঝছি বাবা, বুঝছি, বাবা, বুঝছি। এক কাম করো, ও সাইড তনে এক জেরা খাইলাও। এক জেরা? ও সাইড তনে এক জেরা খাইলাও, খাইলাও, খাইলাও। সাইড তনে খাইলাও। হ্যাঁ। ও, আচ্ছা। কটাই, ও কিতা করলায় বা, হ্যাঁ? আমি দিছি রে বাবা, এক জেরা সাইড তনে খাইতায়, আনাও তার একটা এনে লাগি। তুমি নু দিলা খাইবার দায়, ও মুখো হারাইলাম। দেখো চাইবা সোনা, আমি মাইর ডাঙ্গা কইরা আমার মাইজির গেছ তনে আনলাম, হ্যাঁ? কইলাম এক জেরা খাইতা, আনামত কইছি না হারাইতা তুমি। ও মাতই, ও, পয়সার মাল অইলে 5 টেকার জিনিস অইবো, বুঝছো নি? বাটলে তুমারও অইতো না, আমারও অইতো না, বুঝছো নি? ওর লাগি একলাউ খাইলেই মনো করো আমি তুমার গেছে ঋণী রই গেলাম। ইতা আমি কুনতা বুঝি না রে বাবা। আমারে 5 টেকা দিয়া দেও, আমি দোকান তন কিনা খাইমু গিয়া। 5 টেকা দি পান খাইতে নি বেটা? এরে হুন, চল চাচার লগে, খুজিয়া দিলাইমু নে এক জেরা দোকান থাকি। পানও যুদি 5 টেকার খাইলাও, তে মাস্টার খানি পাইতায় কই থাকি। তুমার লাখান আমার খুজিয়া খাওয়ার অভ্যাস নাই রে বাবা। খবিস বেটা, তুমার পুয়ার লাগাল খালি পাইলে, পাইলে দিতা তুমার। গালিয়াইলে কিতা অইবো? তোর মুখ কমে নিব, আমার কি? গাঁও দেশর বন্ধু বান্ধব যতটা আছলা, কেউ লন্ডন, কেউ আমেরিকা, কেউ চাকরি লইয়া অইন্য ডিস্ট্রিক্টে গেছেগি। কুনবায় যাইতাম, কুনবায় গিয়া ফাকাইতাম? ফাকানির তো একটা মানুষ লাগে না নি? আমার লগর তো কুনুগু নাই। আচ্ছা, যাই তার বাদেও। কত বড় বেখাইল ছিল। 1965 সাল থাকি আর বেখাইলতি শুরু করছিল, এখনো ছাড়লো না। এই মনি বেটা, কুনু খাড়া আছে? আসসালামু আলাইকুম চাচা। কিতা খবর? ওয়ালাইকুম সালাম। ভালা আছইন নি? ভালা রে। ও বেটা ইমন, তুমি তো আল্লায় দিলে সরকারি চাকরি করিয়া, বুঝছো নি, কিছুটা পরিবর্তন অইছো, আলহামদুলিল্লাহ। তুমার বাপগুতারে একটু পরিবর্তন করতায় পারো না নি? কিতা অইছে চাচা? কিতা করছইন আব্বায়? কিতা আর কইতাম রে বাবা, তুমিও মনো কয় পরাম্পর খবরান্তর পাইরায়। তুমার যে বাপ নানি, তান তো খাইছলত পাল্টাইলা না, যেনউ যাইন নানি, যেনউ যার লগে দেখা অয়, খুজি মাগি খাওয়া শুরু করইন বেটা। অতা কিছু তুমার বাপরে বুঝাইও, খারাপ জিনিস নানি। চাচারে বা কিতা কইতাম, ই মানুষটার যন্ত্রণায় নানি কিচ্ছু ভালা লাগে না, কুনুখানো মুখ দেখাইতাম পাররাম না, খুব শরম লাগে। বুঝাইতে কিতা বেটা, আমিও কম বুঝাইনি, লগর মানুষ প্রায় সময় বুঝাই, অইলে মানইন না, হউ একই খাইছলত। ওই রে বা চাচা, আমরাও বুঝাই, তাইন কেউর বুঝ মানইন না। বাপ অইয়া ঠেকাইছইন, নাইলে তো বান্ধিয়া তো রাখলাম নি। না, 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 ইতাত যাইও না, যততার পরে বুঝাইও, বাপ তো ভালা অইয়া বুঝাইও, বয়স অইছে। ওই চাচা, কে আবার ফোন ফোন দিছে নি? দেখো তুমার বাপ নি। ইয়া আল্লাহ, অত ঘরতাই ফোন আইছে। ঘরতাই তার বাড়িত যাও, বাপরে বুঝাইও, বুঝছো নি? যততার পরে বিয়াদবি করিও না, বাপরে লিমিট অনুযায়ী বুঝাইও, তো বাপে বুঝবা, বুঝছো নি রে পুত? চাচা, আর কইন না জানু, বুঝাইতে বুঝাইতে হেরান। আমি, আম্মা, আমার বউ, সকলে বুঝাই। রাইতকে বুঝ মানইন, সকালে উঠিয়া গিয়া বেড়া লাগাইলাইন, আর আমার গেছে বিচার আয়। অখন কিতা করতাম রে বা চাচা, কিচ্ছু আঙ্গে যার না। শরম লাগার কথা রে পুত, ইখান তো আমি বুঝিয়ার। তুমি অখন আগ থাকি অনেক উন্নত অইছো, দেশ বিদেশ ঘুরিয়া খাইরায় বেটা, আল্লায় মানুষ বানাইছইন। অইলে আকি তুমি ইখান আবার মনো করিও না যে চাচায় পথো পাইয়া আমারে আঙ্গুল দিলা। যততার পরে কই বুঝদার মানুষ আছো, ই বেইন বেটা মাথাত আছে, বাপরে বুঝাইতে পারবায়, অলা বুঝাইও, বুঝছো নি রে পুত? ওই চাচা, বুঝাইমু আরো। যুদি বুঝ না মানইন না নি, তে দেখরাম একটা পথ আছে, লঙ্গর দি তানরে ঘরো তালা মারি রাখা লাগবো, নাইলে তাইন ঠিক অইতা নায়। না, হি যুদি মনো করো লেঙ্গর দি বান্দাও লাগবো, তুমাতানর কথাবার্তা হুনরা না, তে তুমি অউ চিন্তা করিও আগে। কারণ অইছে কি, তুমাতানর তো একটা মান ইজ্জত আছে বেটা গাঁও দেশর মাঝে। অউ বাটেও বাপরে চালাইও, তুমাতানর বুঝ তুমিতাইন লইয়া আটিও রে বাবা, যাইরাম গি। ওই চাচা, আপনে হাছা কথা কইছইন রে, আপনে একটু তো বুঝাইন জানো। আমি তো বুঝাই। আপনে চাচা অইয়া বুঝরা, তাইন বাপ অইয়া বুঝইন না। না, আমি ইখান প্রায় সময় বুঝাই, বুঝইন না। অউ যে পুরানা খাইছলত, অলা খালি লেজরামি করইন, ছি, ছি, ছি। ওকে, আসসালামু আলাইকুম। দেখো চাইতে, অউ বুড়া বেটায় আমারে শরম দিতা আছলা নি। যে বায় যাই, অউ বায় শরম পাই। আজকে বাড়িত যাই, আজকে বাড়িত গিয়া তানরে। বিস্কুট লাগবে? তরকারি ডেগো সারা দিলে না কিতা? বড় জাল জাল লাগে। এ, মনাই! যাও রে দুখ, যাও রে দুখ, আর চা খাইলায় নি, কটাই যা দুয়ারো আজি। পারে না, মুরব্বি মানুষ, ইলা মাতো কেনে? ঘরো নি বা মনাই? হায় রে আল্লাহ, মনাই বাড়িত নাই বা? ঢং করে চাচা লাগে না। ইয়া মাবুদ, হায় রে হায়। তা বিস্কুট নাই, তা বিষ। বিসমিল্লাহ কইয়া খাইছি, এরে হুনো। হুনছি না নি, বিসমিল্লাহ কইয়া খাও, যুদি বিষও খানি অই যায়। দেখো চাই, ইলা মাতরায় কেনে কটাই চাচার লগে? চাচা, কুনু দরকার নি বা? না গো মাই, ও কই বুলে, দুই দিনর মাঝে তুমার তানরে দেখছি না, জানে টানে দেখিয়া আইগি। যাও রে বেইমান, কাইল বা তুমি আমার হউরর লগে দুই প্লেট ভাত খাইলায়, এর মাঝে দুই কাপ দই খাইলায়, ভুলি গেলায় নি? ওয়াল্লা গো, নাকিষ্টিও কটাই মিয়া, ই কাপো আমি খাইছি, তুমার ঘিন ভিত নাই নি? হায় রে হায়, এক মুসলমানর মুখ আর মুসলমান, কিন্তু বেটা খাইছে না তো। এরে, তুমারে কইলাম যুদি তুমি মাততায় না। না মাততে উপায় আছে নি? ঘুম থাকি উঠিয়া চা খাইতাম, বেটা আইয়া আজির। প্রত্যেকটা দিন বেটা উতা করে নি, কাইল কইলাম ভাত খাইয়া গেল, তারপরে উঠিয়া দুই দিনর মাঝে বুলে বেটা আমরারে দেখছেও না। ও কিতা কও, কাইল আইয়া গেছে নি, মনে নাই। ওরে বা চাচা, কাইল আইয়া গেছো, বুঝছো নি, স্মরণ শক্তি গেল গি নি? দুই কাপ দই নু খাইলাম, হউররটাও গিলি। ওই, ওই, চা কিতা তুমি রানছো নি গো ভাই? জি। বড় মজা অইছে। ওয়াল্লা, ই তোমার বউয়ে খাইছে ভাই, আল্লাহ। আচ্ছা, লই রে, লই গেছি, লই। খাইলাও, খাইলাও, ইতা করো। খাইলাও। এরে, ইতা করিও না, খাইবার দেও। চাচা, খাউক্কা আপনে। হারামজাদার ফুয়া মরি যাইছে। আমি হকলর ঘরো খাইনি রে। কত বেটা আছে, কটাই মিয়ারে টানিয়া নিতা পারেন না। সবর ঘরো সবতা লইয়া বইন না। ও বাবা, খাইলাও তুমি। আমি যাইরাম কি বারে, ইয়ারে আমার ছাত্তিটা কই? ছাত্তি দুয়ারর কান্দাত। দুয়ারর কান্দাত। খাইয়া উঠিয়া যাইও। এরে খবরদার, উন্দালে তো দেখতে বেটা যাইবো। ইতা করে কেমনে? আসলে ছোট লোকের বাচ্চা। ওরে হুনো গো ভাই, তার ইতা মনো ধরিও না বেটি। আপনেও মনো ধরবা না কিচ্ছু। না, না, আমি তা ধরি নি। কিসমতে আছে, তুই আমারে খবর রাখে, দেখতে পারবে তো। খাও, খাও, খাও। হ্যাঁ। আবার দে। না, স্যার, স্যার, লই নে। আগে, আগে খাই, উনি বড় মজার জিনিস। জি, ঠিক। হ্যাঁ। চাচা, ও তিনোটাও লই লও। কিতা অইছে তে? মাতো, অত রাগ কেনে? কার উপরে অত রাগ? রাগ পরে কমুনে, আম্মা কই? আম্মা আছইন নি ঘরো? আম্মা তো ঘরো আছইন। আম্মারে ডাক দেও, কওয়াইতা। আচ্ছা, ডাক দিরাম, ইয়া আল্লাহ, অত রাগ। ও আম্মা, আম্মা। আইরাম গো মাই। কিতা অইছে বেটি? কিতা অইতো? আচ্ছা আম্মা, কও চাই, আমরা মান সম্মান বাঁচিয়া চলতাম না নি? আব্বার যন্ত্রণায় কিতা চলাফেরা বাদ দিলাইতাম নি? মন্তাজ বেটায় ফটো পাইয়া যে জাত বেইজ্জত করা দিছে। অখন আমি কিতা করতাম কও চাই? তুমরা বাপ পুয়ার যন্ত্রণায় আমি কিতা বিষ খাইয়া মরি যাইতাম নি? তুমারে কইছি নি তুমি বিষ খাইয়া মরতায়? তুমি আব্বারে বুঝাও না, বালা করি। তার যন্ত্রণায় কিতা এলাকা ছাড়ি দিতাম নি কও? ইখান অত সময় ধরি আমারে কইলা না কেনে? আম্মারে নেজারি দেওয়া লাগে নি? তুমি জানো না নি বেটি, তারা বাপ পুতে রোজ দুইবার বাড়িত থাকে না, তারা শান্তি পায় না। হুনো গো মাই, খামোখা আমারে দুষো না, বুঝছো নি? সব দুষ তুমার জামাইয়ে কররা। হ্যাঁ? ও হুনলায় নি? হুনলায় নি বেটি, আমার লগে কিলা মাতে? সিঙ্গারা মাতে নি? ইমন ভাই ঘরো আছইন নি? কে? আমি মতই। মতই? ও হুনো, আরো ডিস্টার্ব অইছে। এ, কিতা ভাই? কিতা অইছে? চাচা, আমার ফান লইবো নি গো? কিতা কইলে? ফান খাইতাম আইছি বা। ফান খাইতে? অয়। এমনেও বাপর যন্ত্রণায় বাঁচো না, আবার আইছো তুই ফান খাইতা, যন্ত্রণা দিতে আইছো, এ? এই বেটা, তুই তারে মারস কেনে? মিজাজটা নষ্ট করিলছে চুরা বাচ্চায়। ওবা, আমার মিজাজ নষ্ট করছইন তুমার বাপে। আমার মাইজির গেছে ফান গুয়া আনছিলাম, খুজিয়া খাইতাম, বুঝছো নি? তুমার বাপে খাইছইন আমার ফান। হুনছো নি গো মাই? ও হুনছো নি আরক বিচার? কত বিচার করতায় বেটা? অইছে, অইছে, অখন মাথাখান ঠান্ডা করো। বাড়িত আইছলাম আশা করি একবার ফান খাইতাম, ফানর বদলা মাইর খাইলাম। ও আল্লাহ, তুমি দেখ করো। অইছে রে পুত, তুই কান্দিস না, চাচি তোরে ফান দিরাম। না গো মাই, ফান খাইতাম না, কইলে কটাই ইখান ঠিক করছে না। কিতা কইলে? এই, ও কিতা লাগি আমারে মারলে? বাপরে তো মারতাম না, এর লাগি রাগ মিটাই ও বাইরে। মা তো ন। ও কিতা করলাম? মামু তো এবারে মারলা। আমি কিতা করতাম? দূর রে বাবা, বাড়িত আইলাম ইমনর মার গেছ থাকি 200টা টেকা নিতাম। হারামজাদার ফুয়ায় দিল মগজটা খারাপ করি। অখন টেকা 200 পাই কই? পাইলেও লইলাম। হ্যালো, ভাইসাব, 200টা টেকা অইবো নি? কিতা? 200 টেকা না নি? কুন্তা নায়, যাগি, যাগি, চলো যাইতে। কুন্তা নায়, নায় নি? মনে করছিলা অইন্য মানুষ। ও খুঁজা আরম্ভ করি দিছো, 200 টেকা দিলা ভাইসাব। দূর, হালার বেটা, তোর গেছে টেকা খুঁজতে গো, দেড় টেকার ফুয়া, তুই টেকা পাইতে কই, যা ভাই, কই যাইতে? তোর গেছে মনে করছিলা পরার বেটা না নি? পরার বেটা কিতা? যা, যাগি, যাগি। যাও রে বাবা, তোমার খাইছলতটা বদলাইলে না। ও হুনো, ও হুনো, গুলামর বেটা, তুই টেকা পাইতে কই, দেড় টেকার বেটা, আস্তা জীবন আমার পকেট মারি আনলে, চুরর চুর, কুড়ালর। ইয়াল্লা, শরম পাই না। বুঝলাম। আই। আউলা কেশে বেঁধে রাখছি তোর পিরিতের জ্বালা। ও মন্তাজ, সিরকেট যে ডরাইলায়, ওটাই নি একটা আইয়ো। বাউল বেশে ঘুরি আমি তালহারা বেতালা। আউলা কেশে বেঁধে রাখছি তোর পিরিতের জ্বালা। বাউল বেশে ঘুরি আমি তালহারা বেতালা। ও মন্তাজ চাচা। হ্যাঁ, না বা কটাই ভাই, সিরকেট নাই, সিরকেট নাই। আল্লাহ মাবুদ, আমি মনাই বা, কটাই মিয়া না, বাদি উঠো চাই। হ্যাঁ? আল্লাহ, চোখ মুজ ও, মনাই নিবে, আস্তাগফিরুল্লাহ। কিতা বা? গাঁও দেশো কিতা থাকতাম পারতাম না নি? কটাই মিয়ার জ্বালায় যন্ত্রণায় না বাড়ি ঘর বেচিয়া যাইতাম গি? আমিও তো রে বাবা, অউ জ্বালায় মররাম, অখন কিতা করতাম কও চাই? ও বারইয়া আইছি মাইর করিয়া। কটাই মিয়ার ফুয়ারে তুকাইয়ার ইমনরে। ও বা, ইমনর লাগাল কই পাইমু কও চাই? তারে আর কই তুকাইয়া পাইতে, হে বিয়া করছে দুখান। এখান অইলো গি তার চাকরি, আর এখান অইলো ঘরর বউ। যুদিন চাকরিত না থাকে নানি, তাইলে ঘরো থাকে আস্তা দিন। ও বা খাড়াও, বেটার ফুয়ারে এগু ফোন দেইছইন, যেহেতু মিলের না তুকাইয়া, অনো লম্বার আছে। রসই, ও পাইছি। ফোন যা। দেখি ফুয়ায় কিতা বিচার করে। হ্যালো, ইমন ভাই নি রে বউ? ও আমি মনাই। ও বা ভাই হুনো, এক দরকারে ফোন দিছি। বিষয় অইছে গিয়া, তুমার বাপ এন কিতা ঠিক অইতা না নি? না, না, কইতাম চাইরাম, বউরে লইয়া চা খাইতাম পারি না, বউরে লইয়া এখান গপ করতাম পারি না, চাইরটা ভাত শান্তিতে বাড়িত খাইতাম পারি না, তুমার বাপ টাইমে টাইমে আইয়া হাজির, ইতা কেনে ভাই? ও মনাই, আমার খান কতে, বাড়িত বিড়ি খাইতাম পারি না বউর কারণে, আর পথো আইয়া খাইতাম পারি না অউ কটাইর কারণে, অখান বুঝাইয়া কও। বা গুলামর ফুয়া, তুমার মুখ বন্ধ করো। না রে বা ভাই, তুমারে গাইল দিছি না, তুমারে গাইল দিছি না, হুনো, আমার কান্দাত এক নাকিস ঠিক। কইতাম চাইরাম এক কাম করো, তুমার বাপর যন্ত্রণায় তো বুঝছো নি, অবস্থা খুব খারাপ। তুমি এক কাম করো ভাই, আমার বাড়ি ঘর অখান কিনিলাও, বুঝছো নি? আর আমি যাইগি আমার বউ হুরুতা লইয়া উগান্ডাত, ও হুরুতা তো নাই, বউরে লইয়া যাইগি উগান্ডাত। কও আমারও আছে 7 শতক, বুঝছস নি? আমারে যুদি 7 লাখ দিলাইন, আমিও তোর লগে বেচিয়া উগান্ডাত যাইমুগি। ওই, ওই, অখন আমার লগে লগে আইও না নি, বড় বেনসব্বর বন্দা তুমি। ইয়াল্লা, আমি কিতা মাতলাম? এই মাত। এই, ভাই, তুমারে কইয়ার না, তুমারে কইয়ার না, আচ্ছা, ফোনটা রাখো। ফোনটা রাখো, আমি এক লাড়ার ভাই বুঝার লগে মাতরাম। দূর ও মিয়া, আমার ফোনটা রাখো। তুমার বাপরে বুঝাইও রে বা, ফোনটা রাখো। ও বা, বুঝাইও, বুঝাইও। এ, মাতই নি রে, এ বা, আছে। ই মেলাই রে কেনে? কিতা অইছে বা? কান্দো কেনে, কিতা অইছে? গেছলাম বা, কটাই মিয়ার বাড়িত বিচার লইয়া, তারা উল্টা আমারে আরো মারছে। ইয়া মালিক, দেখা নি, ইতায় তো জুলুম আরম্ভ করিলছে। না, মনাই, কুন্তা মাত, আবার ফোন দে। আচ্ছা, এই হুন, খাড়া চাইন, ও বা উলি দিও না এমনে। তোরে মারছে কে? কও চাই। ও তুমার কটাই মিয়ার ফুয়া ইমনে। বুঝছো নি? তার বউ আর তার মার সামনে এমন মাইর মারলো রে বা, একটা মাইনষে তারে দাব দিল না। ই তো আরো জ্বালা দেখরাম বে, বিচার লইয়া গেল করি তারা মারলো, ইতা কিতা নীতির কাম করের নি? দূর ও মিয়া, খালি উলি দিও না, খালি উলি দিও না, সরাসরি তো আর মাততায় পারো না এখান মিয়া, খালি উলি দেওয়াত আছো। এই, ও একটু আগে যুদি নাইতে আইয়া যুদি বিচার খান্তা দিতে, বুঝছস নি? তাইলে তো বেটার ফুয়া ইমনর লগে ফোনো আছলাম, এটুকু চুপটা আরো বেশি দিলাম, মানে 2 মিনিট বাড়াইয়া। আবার দিলা ফোনটা। দূর ও মিয়া। ইয়াল্লা, দাম দেয় না। কাকু, তুমি তো জানো রে বা আমি পানখুর মানুষ। ভাত খাইয়া পান মাইজির গেছতন খুজিয়া লইছি। আতো লইয়া লইয়া যাইরাম, সুযোগে পাইলে হারাইমু আমার মুখেদি। পারে নি আমার আতন টান মারি পান খান তো। আর ও পানির বিচারটা লইয়া যাও, আমারে মারছে, জামাই মারছে রে বা। মায়া দয়া নাই তার ভিতরে বা। ও আচ্ছা, অনো নি মামলা, তুমিও তো লেজারত কম নায়, পান এক জরা কিবা খাইলিছিল গুজি, এর লাগি বাড়ি যাইতায় গি নি বিচার লইয়া, ছি, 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 ছি। ও মন্তাজ চাচা, হুনো, সরল মনে টেম্পু যায় নি? কিতা যাইতো, দূর গুলামর ফুয়া, কুনবায় যাইতো? আমার কথা বুঝো আগে, বিষয় অইছে গিয়া হে বেটা অইলো গিয়া ধরিলাও পান টান খায়। নিশা, পান খাওয়া ইগু একটা নিশা, ভাত খাওয়ার পরে যে পান খায় না, ও বেটু কি আস্তা পেটে উঠে কিরমির কিরমির করে। বুঝছি। বুঝছো নি? অখন এ বেটা এক জরি পান লইয়া গেছে। তার নিশার জিনিস খান্তা যে খাইলো বে বাটর এখান এ বেটায়, ইখান কিতা ঠিক করলো নি? তে তুই গিয়া মাত। আচ্ছা, রে মতই ভাই, হুনো, ই হুরুতাইন্তর এখান কান্দিও না। আমি অখন আমার বাড়িত লইয়া যাইমু, গিয়া তুমারে চা পান খাওয়াইমু নে। চলো। খাওয়াইবা নি? খাওয়াইমু বাপ। আচ্ছা। এই, যাইতে না নি বিচার লইয়া কটাইর বাড়ি? আর বিচার দিয়া কিতা করতায়? ই গুলামরে বিচার দিয়া ঠিক করা যাইতো না, বুঝছো নি? যেদিন আতর তলে পাইমু, এদিন এক কেজা মারমু। আইতে ওবা বাদে যাইবে নে। দূর হবে। আমার পেটের মাঝে ও পানির নিশা মারে, তুমি একটা এনা খুব মাই গো মাই, কি হুং লইয়া আইলো কটাইর বাড়ি যাইতো বিচার লইয়া। অখন দেখা যায় লেঙ্গুর বাইর করি আবার হগুর লগে যারগি। বুঝি আর গিয়ে যে পিটা খাইয়া আইছে, তুমার আর সাহসে দের না যাইতায় করি, বেবাট কুনানোর। মন্তাজ আলীরে ইতা হিকাইতায় নি? কুন এটা গানো আছলাম, ও মনো অইছে। ই কিতা, ই গাছটা মরি গেল, এক ফুটা পানিও দেও না মনে হয় গাছো, হ্যাঁ? প্রত্যেকদিন পানি দেই। প্রত্যেকদিন পানি, তো মরে গেল গাছটা। কিতা কইতাম আমি? আচ্ছা, আরেকটা জিনিস বুঝলাম না। কিতা? অত বড় গাছ অইলো, কয়ফল গাছ, একটা কয়ফল ধরলো না। ইয়া আল্লাহ, তুমি দেখরায় না নি, ইগু বেটা গাছ, তে কয়ফল ধরতো কিলা? ও, ইগু বেটা গাছ নি? অয়। আচ্ছা, তে আও। ইয়া, কিতা? আটো। অখন পাকার সময় আইছে, বুঝছো নি? পাকার আগে কাটি লিও। আচ্ছা। কিতা রে মন? ই বেটি লইলে কিতা করো? অউ দেখো চাই আম্মা, একটা গাছ। অউ গাছর মাঝে কয়ফল ধরের না। আর অগুন বাক্কা বড় অই গেছে গো, হেষে কিচ্ছু খাইলিবো। ইয়া আল্লাহ রে বাবা, প্রত্যেক দিন তোর বাপে চালি দেইন। মনে হয় কুয়াই গেছে গিয়া। আমি দেখছি রে বাবা, তোর বাপে চালি দেইন। অখন বারা নিয়া বেচলে, হিখান তো কইতাম পারি না। এ, কিতা বেচিলি গিয়া? ও তো আব্বা আইছইন। ও আব্বা, তুমি কিতা তুমার ইতা খাইছলত বদলাইতায় নায়, হে? খাইছলত? কুন খাইছলতর কথা কইরায়? আমার তো খাইছলতর অভাব নাই রে পুত। ও আম্মা, হুনরায় নি, হুনরায় নি তানর মাত? তানর বুলে খাইছলতর অভাব নাই। তানর জ্বালায় না মানষর গেছে মুখ দেখাইতাম পারি না। ও বাবা রে, মুখ দেখাইতায় পারো না, বারো কেনে বা? গাঁওর মানুষ হকলটি বালা নি মনে কররায়। ও আব্বা, তুমার যে কুজ্জা খাওয়ার অভ্যাস, অকটা বদলাইতায় না নি? তুমার ইগুর জ্বালায় না মানষর গেছে মুখ দেখাইতাম পারি না। মানষে অখন কর কিতা জানো নি? তুমারে লিল্লার খাতাত নাম লেখাইয়া দিলিতাম, মান সম্মান আর টিকলো না। কিতা? লিল্লার খাতাত নাম লেখাইতে আবার কিতা? এই, কিগিয়ে তোরে কইলো আমি কুজি? আমারে কুনু হালায় কইতা পারতা না, কুনু হালার গেছে কুজিছি বুলে আমারে অখান দে। অউ একটু আগেউ আমি সিগারেট এটা পাইছি ফালাইল। পাইয়া চাইরগুরে দুই টান করি খাওয়াইছি। আমার হালাইন দিলাইছইন আমার বিরুদ্ধে বিচার। ও আব্বা, মানষে নু আইয়া বাড়িত বিচার দিয়া যায়। ওই, আমরা ডরে বারই না অখন কুনুকে ডাকলে। বালা কথা, ইলা বারইও না, বারইও না, বুঝছো নি? এরে, সব মানুষ সমান না, একটা ইয়া ছুরি ধরি নিবো গলাত। আর বেটি মানুষ পরপুরুষর সামনে বারইতা কিলা? ওবা, গলাত ছুরি ধরে না, ইজ্জতর ছুরি ধরে, বুঝছো নি? ওগো আম্মা, আব্বারে কও না ঠিক অই যিতা, নাইলে কুনদিন তানরে বান্ধিলিমু। কিতা কইলে? আমারে বান্ধিলাইতে? যাও রে, খালি বাজারো বালা বিষ নাই। এদিন ওলা, অউ ইজ্জত আলীর ফুয়ায় খাইয়া মরছে না, নাইলে বিষ খাইয়া অখন মরলাম রে। কিতা করতায়? তুমি খাইতায় না ফুয়ারে খাবাইতায়? হে, তারে খাবাইতাম কেনে? আমি খাইয়া মরতাম। ও কিতা কইন আব্বা? তে কিতা কইতাম গো মাই? অউ যে আমি বাপ হিসাবে তার সামনে খাড়া, এক পয়সার দাম দিল নি আমারে, হারামজাদায় কয় আমারে বান্ধিলাইতো। বানু যদি খাওয়া লাগে, তে পুলিশর আতো খাইমু। ও তারে মার্ডার করিয়া যে গিয়া বিচার দেইয়া। কয়গুরে মার্ডার করবায় তুমি? আস্তা গাঁওর মানষে বিচার দে। তুমার যন্ত্রণায় কিতা অখন চাকরি ছাড়িয়া আইতাম নি বাড়িত, হি? ও পুত, অইছে রে বা, তুই আর মাতিস না। আমি তানরে বুঝাইমু নে। আমারে কিতা আরবার বুঝাইতে, হে? আইজ 35 বছর ধরি বুঝাইতে কম বুঝাইছো নি? আমার কুনু দোষ পাইছো নি? অউ যে কইলে আমি মানষর গেছে কুজি, কুনু হালায় কইতা পারবা নি, কুনু হালার গেছে আমি কুজি না। দেখলায় নি গো আম্মা, দেখলায় নি, তাইন যে বাড়াইয়া রাখে। এই, যা খালি, এই থাম। এরে হুনো আম্মা, তানর যন্ত্রণা না নি, আর সইজ্য না। তানরে বালাইলে বুঝাও, আর নাইলে কিন্তু কুনদিন অঘটন ঘটাইমু, আমি নিজেও জানি না। অইছে, আর মাথা গরম করিও না। মাথা গরম করতাম না তে কিতা? তানর যন্ত্রণায় মুখ দেখাইতাম পারি না রাস্তাঘাটে। আচ্ছা রে বাবা, এলা মুখটা বন্ধ করিলা। যাইতে নি কুনু বাড়ি? আমি যাইতাম, আমি যাইমু। অখন হুনো, তানরে আইলে না নি বালাইলে বুঝাইয়া কইবায়, নাইলে কুনদিন অপমানিত অইবা, বুঝছো নি? আচ্ছা। দেখো, আল্লাহ, এক জ্বালা কিতা লাগাইলা তারা দুইজনে। ওই যাও গো মাই। আও, মতই ভাই, আও, আও। আও। বও, তুমি চা খাইবায়, পান খাইবায়। বলো, বলো, বাবা, সর না ওখানে রে বা, নিজর মাত বাড়ি তাই তো। এরে, কই গেলা, ও তুলনা? তুলনা? জি। বা আছে। চাও খাইতাম না, পান এক জারা পারলে খাওয়াই। পান খাইবায় নি? এরে, আমার মতই ভাইরে লইয়া আইছি, তুমি তানরে মজা করিয়া পান খাও। আমি বুঝলাম না। তুমি দাওয়াত দিয়া মাইনষরে আনিয়া চা পান খাওয়াইরায়, চা টা খাওয়াইতায় চাইরায়। আর কটাই চাচার লগে তুমি ইলা দুর্ব্যবহার কেনে করো? আহা, বুঝো না কেনে? এরারে আমি মায়া করি আনি। আর কটাই মিয়ার তো অইলো কি বদ অভ্যাস, প্রতিদিন আইয়া মাইনষর বাড়িত। এ সাতায়। তুমি ইতা ভুল কররায়, আমি তুমারে এখনো বুঝাইরাম, মানুষটার লগে তুমি ইতা করিও না। ও মনাই, ভাইরে আনিয়া তো পুরাপুরি অপমানে করিলে। পান খাইতাম না রে ভাই, যাইগি সম্মান দিয়া বাড়িত। ইয়া আলম, তুই অভিমান করিলাই, হুনো, যেহেতু আইছো ভাইর বাড়িত, পান উন খাইয়াউ যাইবা, বুঝছো নি? তাইন ইতা এমনে মাতরা। এরে হুনো, তুমি এক কাম করো, পান আনিয়া দেও আমারে। আমি পারলাম না তুমারে বুঝাইয়া। আচ্ছা, আচ্ছা, তুই বেজার অইস না, বেজার অইস না, পান খাইয়া যাইবে নে। বেজার নায় রে, মনাই বেজার নায়। একটা জিনিস চিন্তা করলাম, তুই ই লেমের লগে ডিফা মিলাইলে কিলা রে ভাই মনাই, কছাই আমারে। মতই, ও কিতা কইলে রে তুই? তোরে আনলাম পান খাইতে, রাস্তাত তানি তুবাইয়া, তুই পান খাইয়া যাইতে কি? তুই আমার বউর মুখা কেনে চাইলে? বউর মুখা কেনে চাইলে রে বাবা, দরকার লাগলে আমার পাওর জুতা খুলিয়া দুইটা বাড়ি মারিলে না কেনে, নাকে মুখে দি, তুই বউর মুখা কেনে চাইতে, কছাই? মনাইচান, ওরে মনাইচান, তুই আমার উপরে গুসা করিস না। আমি কিন্তু কুনজরে চাইছি না, সুনজরে চাইছি। আচ্ছা রে মনাই, একটা কথা কছাই, তুই উল্টা পাল্টা করলে তোর বউয়ে কিতা একটু জুরে আছাড় উছাড় দেয়নি দুই একটা ভাইরে, কছাই? যাও রে দুখ, যাও রে দুখ, এই, খাড়া। হ্যাঁ? যাগি, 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 উঠ, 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 যাগি। বাবা, কিতা অইছে? আমি তো সাফ অই গেছি, বুঝিরা। এ মতই, ইলা যে সাহস করে রে বাবা, এই জানে তখন কি ভাই লোয়া করি। কিতা অইছে? কিচ্ছু অইছে না। এ, কি ব্যবহার, হ্যাঁ? এসব কি যায় না? যা, যা, বারো। গুলামর ফুয়া বিজাংরারে মায়া করি হুয়া করি রাস্তা থাকি আনছি, তার পান এক টুকরা খাইছইন কটাই মিয়ায়, বুঝছো নি? হো বিজাংরা খাইছইন, তারে আমি মায়া করি আনলাম, হে আইয়া তুমার বায় কেনে চাইতো? আমার বায় চাইবো না নি? যে সেখান থেকে ধরে মানুষ আনিলে ওখানে করো। যাও রে দুখ, যাও রে দুখ, যাও রে দুখ, আগে তো বুঝছি না, এখান তো বুঝছি। বুঝলি বেটা? ইয়াল্লা, ইয়াল্লা, আটি আটি খাই যায় দি। ইতা কিতা খাও, পেটো বিষ করবো রে বাবা। দেখি। কিতা ওয়া লাগাচ্ছ নি তুমার বেরতি? পেট্রাবি না। দেখি সেই গুড ডেট আছে নি। ইয়াল্লা, ইতা থাউয়া। খাইরে গিলা। বাবা, হে না খাইছে সারা, ফট করি তুমি হাত আড়াইলা এখানে। গুলামর ফুয়া, তোর কাছে কোনটা খাইছি না কিতা? বাবা, আমার কাছে বুঝলাম দিলাইবো না কিতা? তোর কাছে আমি খুঁজবো না কিতা? ও দেখ, আমি আমার ভাতিজার অন্তাই খাইমু। হে তো কুন্তা মাতছে না। চাচা রে বা, আমি তো মাতরাম না, আমি তুমার কারবারটা দেখরাম। না, না, কারবার দেখতা, চাচারে কুন্তা কইতে না। আর ওই যে দত্তকার বেটায় কইলা, তান গেছে খুঁজলে তাই না, মানে, তান গেছে খুঁজবো না কিতা? দেখি সেই গুটে এই টাকাটা আছে না নাই? দেখ করো সাদেক আলী ভাই, বেটা কিন্তু আমার মিজাজটা খারাপ করিল্লা। হ্যাঁ, তে তুমি দেও কেনে তে? রেট তো দেখতে রাগরু আছে। দেখতাম রে সবুজ, অখন কিতা কইতাম বেটা রে? এক কাম করো, বেটার ফুয়াটান বিচার দিলেই। বিচার দিলেই তো। হয়। তার কি যা? চলো। এ মতই, এ মতই, খাড়া চাই। কিতা রে ভাই, অত রাগ কেনে? হুন, হিদিন কুনানি তোর লগে ভাই খারাপ ব্যবহার করছি, আব্বায় নানি আমার মাথা উতা নষ্ট করি তো রাখছইন বে। আমি গরিব মানুষ রে ভাই, মারলে আমি কুন্তা করার আছি না। রাগ করিস না রে ভাই, কইলাম তো, রাগর মাথায় মারি দিছি, মাফ করি দিস ভাই রে। আচ্ছা রো ভাই, তুমি যে জাগাত তুমার নিজর ভুলটা বুঝতায় পারো, আমি মাফ করি দিলাইছি, কিন্তু তুমার আব্বারে ঠিক করো রে ভাই। ওই রে ভাই, যুগ বদলায়, সময় বদলায়, মানুষও বদলায়, কিন্তু আমার আব্বা বদলিলা না। খুজাখুজির অভ্যাসটা নানি তাইন ছাড়তা পারলা না। যেলা পারো বেটার অউ অভ্যাসটা ছাড়াও। রাস্তাঘাটে তো শরম পাইরায় আরো পাইবায়, আর নাইলে এমন শরম পাইবায় মুখ দেখাইতে পারতায় না। ওই রে ভাই, বেটার কারণে নানি মান সম্মান টিকের না। জি। আচ্ছা, তে কই যাইতে যাবি? জি, জি, এরকম করে। বেজার অইস না, ওকে? জি না, জি না, জি না, বেজার না ভাই। এই ইমন নি বেটা, ওলো খাড়া যায়। সাদেক আলী চাচা নি বা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা চাচা, ভালা আছইন নি? ভালা আছি। ওবা, ভালা বুরা বাদ দেও, যেখান কইতে আইছো অখান কও। ওই, ওই, ও বেটা, ফটো আইয়া রে বা, তোর বাপে রে বা, আমারে বেইজ্জত করিলে রে বা। বেইজ্জত করিলিছইন? কিতা করছইন বা সাদেক আলী চাচা, কও চাই। কিতা কইতাম রে বো, ফটো পাইয়া তুমার আব্বায় আমার কাছে ফটো নিলাগি, বেটার কাছ থাকি সিগারেট নিলাগি। ওবা, আমার আত থাকি বেটা সিগারেট নিলাগি, টান মারি নিয়া খাওয়া আরম্ভ করলা। ওবা, যুদি মনো করো বাপরে আত খরচ না দিতায় পারো, তে এক কাম করো, গাঁওর লিল্লার খাতাত নাই নি, নাম দিলাও, আমরা দিমুনে মাঝে মধ্যে যেতা দেই। এ সবুজ, তোর তো মুখ নানি বাক্কা লাম্বা অই গেছে। তুই কার সামনে বইয়া মাতে কইতে পারে নে? দেখরায়নি তার সাহস, দেখরায়নি বা চাচা, কিতা কর? দেখরাম, অখন কিতা করতো রে বাবা, জানর উপরে নি উঠি গেছে। বেটায় কইলা, ওইটা ফটোর ডেট আছে না নাই, কইয়া টান মারি নিয়া খাওয়া আরম্ভ করিলা। আমার ওরা দেখি না সিগারেটটা, ওই টান মারি বেটাইন লাগে। এক সিগারেটর আমরা খাওয়াইয়া না অতটা মাতরায় রে বাবা অকল। বেটারে তো বুঝাই, বেটায় বুঝইন না, আমরা কিতা করতাম? বুঝছি তো, অখন বুঝইন না, অখন বুঝাই যায়, একটু সুন্দর করি বুঝাও, তাইলে বেটারে বুঝাই। হে অখান কইলতো নি, লীলার খাতাত নাম তুলিলিতো। এরে রে সবুজ, তোরে আমি বালা মনে করতাম, তুই যে অত বড় বিয়াদব, ইখান তো আমি আগে জানছিলাম না। যে কুনু সময় রে বা সবুজ বুঝতে লাইন কায়দার ভিতরে মাতি। অত যুদি সেট লাগে, তে বাপরে ঠিক করতে পারো না নি? করিলাইমু, আইজকে বাড়িত গিয়া বুঝাইমু, তার বাদে যুদি তাইন ঠিক অইন না, তে দরকার লাগলে তানরে বাইন্ধা থইমু, তার বাদে তানরে ঠিক করমু। না রে বা, হিকানো যাইও না, বাপ করি কথা, এমনে বুঝাইও বা। আচ্ছা, মাতিও না তুমি আর, নিজর পাগল যুদি ঠিক না করতা পারইন, তে কয়দিনও বাইন্ধিয়া। ও হুনো বা, সবুজ, ইতা মাতলেও ওলা ঠিক অই যিবা, অতটা মাথা দেইত না রে বা তুই। যা রে সবুজ, বউততা মাতি দিছত, বুঝছত নি? মনো রাখছি কিন্তু। তে যাইগি চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখো বা, মাততায় যে আজকাল উচিত মারলে গুছিত ধরে। ও, উচিত মাতলে গুছিত ধরে, বুঝলাম তো। তো মাততে মাততে সীমা ছাড়িও, লাইনর ভিতরে মাতো না কেনে? ইয়া আল্লাহ। ওই গো তুলনা। তুলনা। জি। ভাই, আও চাই। ইয়াল্লা, আমি কামো আছলাম তো, ডাকরা কেনে আমারে? আল্লাহ মাবুদ, কাম তো করবায় নে, ভাই। হুনো, মন খুলিয়া দুখান মাত মাতি, বিষয় অইছে কি জানো? বিষয় কিতা ওটা মানে? যাও রে দুঃখ বা, তুমি আইবার আর সময় পাও না নি? একটা রোমান্টিক গফ লাগলাম, এর মাঝে আইয়াও যে ডালাখানটা তুলিয়া দিলাইলা। ও বেটা রে, আমি বুঝছি না, ফিরিত নাই নি। ও বা, তুমারে কিতা করতাম কও চাইন? খানিত আইয়া যুদি পাও উঠিয়া কও খাইরায়, চা খানিত যুদি আইয়া সকালে পাও উঠিয়া কও চা খাইরায়, যখন আমি ফিরিত করাত যাই বউর লগে, তখন আইয়া উঠিয়া কও, "কিতা রে বাবা নাই, ফিরিত কররায় নি?" আচ্ছা, ফিরিত কিতা তুমার দরকার নি? নিতায় নি কয়েক কেজি? এই, ও কিলা মাতরায় তুমি বেটার লগে? ও বেটা, আমি মনে করি অনুমতি না লইয়া আইয়া ভুল করিলিছি, নায় নি? ও বা, হুনো, তুমি ঠিক কুনটার বেঠিক কিতা, ইতা কিতা বুঝো নি? ও মরবায় না, ও মরবায়, ও যে একটা খাইছলত রে বাবা, ইতা কিতা তুমি বাদ দিতায় না নি, কও চাই? ও মনাই, আমি আসলে তুমরারে ছাতানিত আইছি না, আইছি তুমরার গেছে মাফ চাওয়াত। কটাই চাচা, কিতা অইছে বা? ও বেটি, আসলে আমি মনে করি তুমরারে একটু বেশি ছাতাইলাই, নায় নি? আর ছাতাই না রে পুত। আমি আসলে আইছি তুমরার গেছে মাফ চাইবার লাগি। তুমরা আমারে মাফ করি দিলে। কটাই চাচা, ইতা কিতা কও বা তুমি? ও বেটা, তোর অনো বারবার আই, কারণ তোর বাপরে আমি কথা দিছলাম। তোর বাপ মরবার সময় কইছলা, "আমার পুয়াগুলার খেয়াল রাখিও।" তুমরার যেহেতু মন খারাপ না থাকে, অউ হিসাবে একটু বেশি ইচ্ছা, আর আইতাম না। ভালা থাকিও। কটাই চাচা, অতদিন আমরা বুঝছি না রে বা, তুমি কিতার লাগি আইতায়? কেনে? আমি তুমারে সব সময় কইতাম না যে তুমি মানুষটার লগে লাগিও না ইলা? আমি তুমারে যত বুঝাই না নি, তুমি দুর্ব্যবহার করতায় না, তো তুমি দিনের পর দিন মানুষটার লগে খারাপ আচরণ করছো। হায় রে আল্লাহ, আমি তো বুঝছি না, বুঝছি নি, না বুঝি না। আমি বুঝাইছি না তুমারে? আচ্ছা, গেলা কই? কটাই চাচা বই রইছইন নি, তাইন গিয়া হারছইন। ইয়া আল্লাহ, আমি তো বেটার কাছে মাফ চাইলাম না। এখন বুঝো, কতখান কষ্ট মনো লইয়া তাইন বার অইয়া গেছইন, মাফ চাইতায়। এখনো সময় আছে, তাড়াতাড়ি যাও। ও যাইমু, যাইমু, আগে আমি মন্তাজ চাচার বাড়ি যাইমু। তানরে লইয়া বাদে কটাই চাচার বাড়ি যাইমু। আচ্ছা, আমার ছাত্তিটা কই? ছাত্তি আছে, উঠো। আচ্ছা, মনে অইছে গেইটর সামনে আমার ছাত্তি। আম্মা, ও আম্মা, ও আম্মা। কিতা বেটা, কিতা অইছে? কিতা অইছে না অখান কও? কানর যন্ত্রণায় কিতা এলাকাত মুখ দেখাইতাম না, হি? ও একটু আগে বারইয়া গেলায়, অখন আবার আইলায়, কিতা অইছে? বারইয়া যাইতাম পারলাম নি? পথো সাদেক আলী বেটায় আর সবুজে পাইয়া আমারে যেতা মনে চায় অতা কইয়া বেইজ্জত করলো, অউ আব্বার কারণে। অইছে রে পুত, মাথাখান ঠান্ডা কর। ঠান্ডা করতাম না নি, কিলা ঠান্ডা করতাম? ওবা, কই যাও, অখানো খাড়াও। কিতা অইছে? কিতা অইছে কইরায় নি? তুমার যন্ত্রণায় না নি এলাকাত মুখ দেখাইতাম না, মানষে বেইজ্জত করি দেয় আমারে। ও পুত, মাতিস না রে বা, মুখখান বন্ধ কর। কিতা কও গো আম্মা, মুখ বন্ধ করতাম? হয় আইজকে আব্বা ঠিক অইতা, নাইলে তানরে আইজকে বাইন্ধা থইতাম। এ রে, তুমি উবাই রইলায় কেনে, যাও, রশি গেছে গিয়া লইয়া আও। ইতা কিতা মাতো তুমি, ইতা পারে নি? পারে নি, পাইমু নে হেশে, তুমি গিয়া রশি লইয়া আও। কারে বানতায় বেটা? বাবারে বান্ধিলতায় নি? ও ইমন ভাই, কারে বানতায়? কটাই চাচারে? আমি আর পারছি না রে ভাই, তুমরার বিচার আচার পাইতে পাইতে না নি আমার লাইফ বরবাদ। চিন্তা করিস না বেটা, দরকার লাগলে কটাই ভাইরে আমরা লইয়া যাইমুগি। ই কিতা কস মন্তাজ আলী? ও বা কটাই চাচা, তুমার মায়াটারে আমরা বরাবর ছাতানি মনো করছি, আমরা তুমার মায়াটা ভুলতাম পারতাম না চাচা। না বেটা, ইটা আমার বদ অভ্যাস, জীবনেও ছাড়তাম পারতাম নায়। বেটায় ঠিকউ কইছইন, বেটার খাইছলত বদলিতো নায়, আইজ থাকি তাইন বান্ধা থাকবা। ইমন ভাই! কুদাম দিস না বেটা, আমার ই বদ অভ্যাস কিলা অইছে জানো নি? কিলান বা কটাই চাচা? আমার ফুয়াগু হুরু থাকতে আমার বড় অভাবর সংসার আছিল, তো মনো করতাম 200টা টেকা যুদি বাঁচে, তে আমার বাইচ্চাগুর লাগি চকলেট আর দুধ আনমু। আস্তা দিন কাম করিয়া 20 টেকা রুজি পাইতাম, তো জানে কইতো এক ফুটা চা খাইতাম। অউ চার ঘরো গিয়া চা আর বিস্কুটর অর্ডার দিতাম, আস্তা মনো অই যাইতো। আমার ইমনে কইছিল, "ও আব্বা, আইবার সময় আমার লাগি আঙ্গুর আনিও।" অউ কথা মনো অই গেলে আর নিজে পয়সা দি লইয়া না খাইয়া কান্দাত বন্ধু বান্ধব যারে পাইতাম, জিকাইতাম, "তুই চা খাইরে নি?" তো কইতো, "খাইলাম একটা।" অউ কথা করি করিও অভ্যাস অই গেছে। কটাই চাচা। বাবারে, খাইয়া না খাইয়া ফুয়ারে লেখাপড়া করাইয়া সরকারি চাকরিজীবী বানাইছি। আমার ফুয়া পয়সাআলা অইছে ঠিক, অইলে আমার অভ্যাসটা জাগাত রই গেছে। আমি জানি আমার খাইছলত ভালা নায়, তবে একটা পয়সা কেউরে ঠগিয়া খাইছি না বেটা, খুজিয়া খাইলিছি। আব্বা, আমি না জানিয়া তুমারে কষ্ট দিলাইছি, তুমি আমারে মাফ করি দিলাও আব্বা। না বেটা, আমার লাখান ইলা যেরা মানষরে শরমো ফালাইয়া খুজিয়া খাইন, আসলে ইতা ঠিক নায় বেটা। তবে আপনারা একটা জিনিস ভালা করি জানইন, আমরার সমাজো খুজিয়া খাইলে মনো করইন শরম অইবো, ঠগিয়া খাইলে। আমি তো ঠগছি না, তবে আমার যে অভ্যাস, ই অভ্যাসটা অউ চিন্তা।